హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మమతా వ్లాగ్స్. ఈరోజు వీడియోలో అల్లం మురబ్బా ఎలా తయారు చేసుకోవాలో చూపిస్తానండి. దీన్నే జింజర్ క్యాండీ అని కూడా అంటారు. ఇదైతే చాలా ఫాస్ట్గా చాలా ఈజీగా తయారు చేసేసుకోవచ్చండి. ఈ జింజర్ క్యాండీని అల్లంను మనం ఏదో విధంగా మన ఆహారంలో భాగంగా చేసుకోవటం వల్ల జీర్ణ వ్యవస్థ అనేది మెరుగుపడుతుంది. చిన్నపిల్లలకైతే ఈ అల్లం అనేది చాలా యూజ్ అవుతుందండి. చిన్నపిల్లలకి కఫం ఎక్కువగా ఉన్నప్పుడు వాళ్ళు చాలా ఎక్కువగా విపరీతంగా దగ్గుతూ ఉంటారండి. వాళ్ళకి కనుక ఇలా జింజర్ క్యాండీ చేసి చిన్న ముక్కను వాళ్ళకి పెట్టినట్లయితే వాళ్ళు చాలా రిలీఫ్ అవుతారు. చిన్నపిల్లలకి కఫం ఎక్కువగా ఉన్నప్పుడు వాళ్ళు ఏమీ తినడానికి ఇష్టపడరండి. అలాంటప్పుడు చక్కగా ఈ విధంగా జింజర్ క్యాండీని పెట్టినట్లయితే వాళ్ళకి కఫం తగ్గుతుంది. అదేవిధంగా దగ్గు ఆటోమేటిక్గా తగ్గుతుందండి. ఆకలి కూడా పుడుతుంది. అల్లంలో ఎక్కువగా యాంటీ ఆక్సిడెంట్స్ ఉంటాయండి. అవి మనకి తీసుకోవటం వల్ల మనలో వ్యాధి నిరోధక శక్తి పెరుగుతుంది. ఇన్ని లాభాలున్న ఈ అల్లంను మన ఆహారంలో ఒక భాగంగా చేసేసుకుందామండి. ఇప్పుడు ఇంకా ఆలస్యం చేయకుండా మనం అల్లం మురబ్బా ఎలా తయారు చేసేసుకోవాలో చూసేద్దాము. ఈ అల్లం మురబ్బా తయారు చేసుకోవటానికి కావాల్సిన పదార్థాలు ఏంటో చూసేద్దామండి. ఇలా అల్లం తీసుకోవాలి. అల్లం తీసుకొని దీన్ని పైన పొట్టు తీసేసి బాగా క్లీన్ చేసుకొని చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ఈ ముక్కలను ఎంత వీలైతే అంత మెత్తని పేస్ట్గా తయారు చేసుకోవాలండి. వీడియోలో చూపిస్తున్నట్లు మెత్తని పేస్ట్ని తయారు చేసేసుకొని ఇప్పుడు ఈ పేస్ట్ని ఒక కప్పులో కొలుచుకోవాలి. నాకైతే హాఫ్ కప్పు అల్లం పేస్ట్ వచ్చిందండి. హాఫ్ కప్ అల్లం పేస్ట్కి నేను 2 కప్పుల బెల్లం తీసుకుంటున్నాను. నేను ఇక్కడ షుగర్ ఏమి యూజ్ చేయట్లేదండి, ఓన్లీ బెల్లంతోనే తయారు చేస్తున్నాను. పిల్లలకి మనం షుగర్ పెట్టడం మంచిది కాదు. ఇప్పుడు దీని తయారీ విధానం చూద్దాము. స్టవ్ పైన ప్యాన్ పెట్టుకొని ఇలా బెల్లం వేసుకొని దీనిలోకి హాఫ్ కప్పు వాటర్ యాడ్ చేస్తానండి. ఇప్పుడు దీన్ని బాగా కరిగించుకోవాలి. పిల్లలు అల్లం ఘాటు ఎక్కువగా తినలేరు అనుకుంటే బెల్లం ఇంకొక హాఫ్ కప్పు ఎక్స్ట్రా వేసుకోవచ్చు. ఇప్పుడు చూసారు కదా, మంచిగా కరిగిపోయింది. ఇప్పుడు దీన్ని తీగపాకం వచ్చే వరకు మనం ఉడికించుకోవాలి. మనకి తీగపాకం ఎలా వచ్చింది అనేది నేను ఇప్పుడు వీడియోలో చూపిస్తానండి. ఒక ప్లేట్లోకి నీళ్లు పోసుకొని ఈ పాకంను కొంచెంగా వేసుకోవాలి. ఇప్పుడు వేళ్ళతో దగ్గరికి తీస్తుంటే మనకి ఈ విధంగా ఈ కన్సిస్టెన్సీ రావాలండి. ఇలా వచ్చిన తర్వాత మనం ఈ పాకంలోకి అల్లం పేస్ట్ని వేసేసుకోవాలి. ఇప్పుడు ఈ బెల్లం పాకం ఇంకా అల్లం పేస్ట్ కూడా బాగా కలిసేటట్టు కలుపుకోవాలి. మొత్తం మిక్స్ అయిపోవాలండి. ఇలా బాగా కలిపేసుకున్నాక మంటను మీడియం ఫ్లేమ్లోకి పెట్టుకొని ఉడికించుకోవాలండి ఒక 10 నిమిషాల పాటు. ఇది ఉడికేలోపు ఒక ప్లేట్ తీసుకొని నెయ్యి రాసి దాన్ని గ్రీజ్ చేసుకొని పక్కన పెట్టుకోవాలండి. ఇది పక్కన పెట్టేసుకొని మనం ఎంతవరకు వచ్చిందో చూద్దాము. మనకి అల్లం మురబ్బా అనేది మెత్తగా రావాలి అంటే మనం ఫాస్ట్గా తిప్పుతూ బాగా కలుపుకుంటూ ఉడికించుకోవాలి. ఇప్పుడు ఇది బాగా ఉడికిపోయింది కదా, ఇప్పుడు దీన్ని మళ్ళీ పాకం చెక్ చేసుకోవాలండి. వాటర్లో వేసి కొంచెం ఈ అల్లం మిశ్రమాన్ని ఇలా చుడితే గట్టిగా అయిపోవాలి. ఇప్పుడు దీన్ని మనం ఒక నెయ్యి రాసిన ప్లేట్లోకి ట్రాన్స్ఫర్ చేసేసుకుందాము. ఇప్పుడు దీన్ని బాగా చల్లార్చుకోవాలండి. దీనిని గోరువెచ్చగా ఉన్నప్పుడు మనం ఒక చాక్ తీసుకొని ఘాట్లు పెట్టుకోవాలి. మనకి చల్లారిపోయింది అంటే మనం కట్ చేయడానికి అవ్వదండి. ఈ విధంగా గోరువెచ్చగా ఉన్నప్పుడు మనకు కావాల్సిన షేప్లో ఘాట్లు పెట్టుకోవాలి. నేను పాకం ఉడికించేటప్పుడు చెప్పాను కదా, ఫాస్ట్గా తిప్పుకుంటే అల్లం మురబ్బా అనేది మెత్తగా వస్తుంది అని. నెమ్మదిగా తిప్పినట్లయితే మనకి పల్లి చిక్కి ఉంటుంది కదా, అలా గట్టిగా వస్తుందండి. సేమ్ విక్స్ క్యాండీ ఉంటుంది కదా, విక్స్ చాక్లెట్ అలా ఉంటుందన్నమాట. మనం నెమ్మదిగా తిప్పితే గట్టిగా వస్తుంది, అలాగే ఫాస్ట్గా తిప్పితే మెత్తగా వస్తుంది. నేనైతే నెమ్మదిగా తిప్పుకుంటూ చక్కగా ఆ క్యాండీలా వచ్చేలాగా చేసుకున్నానండి. నాకు ఇలా గట్టిగా ఉంటేనే ఇష్టము.
అందుకనే నేను ఇలా తయారు చేసుకున్నానండి. ఇప్పుడు దీన్ని ఘాట్లు పెట్టుకున్నాక మనం పూర్తిగా చల్లార్చుకోవాలి. నాకైతే 1 గంట పట్టిందండి చల్లారటానికి. 1 అవర్ తర్వాత దీన్ని ఒక ప్లేట్లోకి ఈ విధంగా ట్యాప్ చేస్తే ఈజీగా వచ్చేస్తుందండి మనకి. ఇప్పుడు దీన్ని మనం ముక్కలుగా చేసేసుకుందాము. అలాగే నేను విక్స్ చాక్లెట్ ఉంటుంది కదా, అలా కూడా చేశాను. ఇలా పెద్దవాళ్ళు తినేదానికైతే పెద్ద ముక్కలు సరిపోతాయండి, చిన్నపిల్లలు తినలేరు కదా, అందుకని చిన్న చిన్నగా ఇలా చేశాను. ఈ వీడియో మీకు ఉపయోగపడుతుంది అని అనుకుంటున్నానండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.